오늘은 일요일이 돼서 공원이 한산하네 아휴 비를 쫄딱 맞고 왔네 비를 쫄딱 맞고 먹을 거라고 많이 먹어서 편하게 앉아서 일요일이라 공원도 한산하고 아휴 비가 어제 많이 와가 사로터가 엉망이네 사로는 한 톨도 없이 다 먹고 아휴 비가 와가 아휴 많이 먹어 오늘도 많이 먹어 놔야 돼 비가 오면 너희들이 아휴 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 어서 먹어 어서 먹어 어서 먹어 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 비가 안 맞는다고 우선을 거래만 먹어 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 먹어라 토끼야 먹어 많이 먹어 그래도 어떻게 토끼야 하니까 왔네 어? 배가 고팠지 아휴 얼마나 배가 고팠지 얼마나 배가 고팠지 자 많이 먹어 비가 많이 왔구나 니가 보이네 어 그래 그래 자 어서 먹어 어째 어째 사로가 한 톨도 없는 거 보니까 찾으러 다닌다고 사로 먹는다고 애들이 많이 구워놨는데도 하나도 없네 어서 먹어 그래 어째 일요리를 한산하네요 공원에 비가 와서 아이들이 지금 토끼만 와갖고 밥을 먹고 있어요 기다리기 때문에 비가 오도 안올 수가 없답니다 어서 먹어 비가 많이 오네요 비가 많이 오네요 도와주셔서 감사합니다